มาเด้อพี่น้อง มาเข้าครัวนำกัน มื้อนี้ข้อยจิเฮ็ดแซนด์วิชให้ลูกชาย แล้วกะจิมาเปิดอันปิ้งขนมปัง ตั้งแต่ย่าซื้อให้หั้นก็ยังบ่ได้เปิดใช้จักเทื่อ มื้อนี้ก็เลยแบบว่าได้โอกาสจิมาเปิดใช้ จิมาปิ้งขนมปังพี่น้อง แต่ว่าก็ใช้ดีเด้ ใช้ดี ใช้ดี อันนี้ก็เป็นอันปิดเด้อพี่น้อง เวลาเฮาปิ้งขนมปังแล้วหั้นนะ มันจะมีแบบว่าอันเศษขนมปังมันแบบว่ามันคุลงเนาะ เฮาเฮ็ดแล้วเฮาก็ไปเท ไปเคาะๆ ออก มื้อนี้กะจิเฮ็ดแซนด์วิชใส่ขนมปังคล้ายๆ กับขนมปังฟาร์มเฮาหั้นล่ะ แต่ว่าจิใส่ปลาทูน่า แล้วกะใส่ซอสมายองเนส แต่ว่ามื้อนี้ก็บ่ได้ใส่ไข่นำเด้อพี่น้อง ธรรมดานี่อันเฮ็ดแซนด์วิชอันเป็นปลาทูน่าหั้นนะ ต้องใส่แบบว่าใส่มะเขือเทศ หั่นมะเขือเทศเป็นตอนเป็นตอน หรือว่าเป็นชิ้น แต่ว่ามื้อนี้เฮ็ดให้ลูกชายเนาะ ลูกชายบ่ค่อยมักปานใด แบบว่าใส่อันซอสมะเขือเทศ หรือว่าใส่มะเขือเทศหั้นนะพี่น้อง ข้อยก็เลยบ่ใส่ สลัดก็บ่ใส่ใด เฮ็ดแบบง่ายๆ แล้วก็เฮ็ดประมาณว่าอันใส่อันซอสมายองเนส ใส่กับปลาทูน่า แล้วก็ยา ปิ้งขนมปังนี่ก็ปิ้ง 3 นาที อัน 3 นาทีหั้นก็พี่น้อง อันมันบ่แม่น 3 นาทีดอก ระดับหั้นนะอยู่เลข 3 แต่ถ้าหากว่าอันหมายเลขมันหมุนบ่หมดหั้น มันก็บ่ดีดขึ้นใดพี่น้อง ปิ้งขนมปังมื้อนี้ก็ค่อนข้างจะงาม จะงาม ตั้งแต่ย่าซื้อให้มาก็บ่ได้เอาออกมาใช้จักเทื่อ ย่าก็ถามเด้ ใช้แล้ววะ ใช้แล้ววะ ข้อยก็เลยบอกว่ายัง ยังบ่ได้ออกมาใช้ ย่าก็ว่าเด้ ห่วย ตอนอยากได้ก็คือว่าอยากได้ เห็นย่าปิ้งเท่าใดก็ว่าอยากได้ บัดได้แล้วพาบ่ปิ้ง บ่ออกมาใช้ มันบ่แม่นเอาออกมาใช้พี่น้อง มันบ่มีอัน อีหยังเกาะ มันบ่มีอันแยมหั้นนะ เพราะว่าหยัง ย่าข้อยเอาให้แล้วข้อยก็เอาไปไว้อันบ้านสวน ลืมเอามา บัดนี้ย่าก็เลยบอกว่าเพิ่นเอามาให้ตั้งแต่มื้อวานนี้พี่น้อง ก็เลยแบบว่าได้โอกาสเอาออกมา เพราะว่าอันมันมีแยมแล้ว แยมมันย่าก็เฮ็ดเองนะพี่น้อง แล้วก็อันขนมปังฟาร์มเฮานี่ก็ได้ หาก็ซื้อมา อันไปซื้อซูเปอร์มาร์เก็ตเท่าใดนี่ก็ว่าจิซื้อได้ ขนมปังฟาร์มเฮานี่ก็ได้ มีไปเท่าใดก็ลืม แต่ว่าอันขนมปังฟาร์มเฮานี่ก็พี่น้อง บ่แซ่บเท่าของไทยเด้ หรือว่าเป็นนำของไทยเขาเจ้าใส่น้ำตาลหลายติบ่ มันเป็นรสชาติแบบว่าอัน คล้ายๆ กับอันรสธรรมดา หรือว่าคล้ายๆ กับรสชาติอันแบบว่าออริจินอล เห็นบ่ อันเป็นพวกแซนด์วิชนี่ก็ธรรมดานี่นะ ข้อยจะบ่เฮ็ดสูตรนี้ใด ข้อยจะอันต้มไข่ ต้มไข่แล้วข้อยก็จะเอาไข่หั้นน่ะเนาะ เอาไข่หั้นก็มาหั่นเป็นตอนน้อยๆ มาผสมกับปลาทูน่า แล้วก็ผสมใส่กับอันซอสมายองเนส แต่ว่ามื้อนี้ลูกชายบ่มักปานใดพี่น้อง ลูกชายบ่มัก แล้วก็อีกอย่างก็บ่ทันได้ต้มไข่แด่ ข้อยก็เลยแบบว่าเฮ็ดง่ายๆ ธรรมดานี่ก็เนาะ อันขนมปังที่ว่าเฮาปิ้งแล้วหั้นนะ จะเอาซอสมายองเนส หรือว่าเอาเนยมาทาก่อน หลังจากนั้นก็เอาอันสลัดหั้นน่ะเนาะวาง อันดับ 2 อันดับ 3 ผ่านมาแล้วก็ใส่ตอนมะเขือเทศ แต่ว่ามื้อนี้ลูกชายบ่มักกินก็เลยแบบว่าบ่ใส่ ก็เฮ็ดสไตล์แบบว่ารสชาติแบบว่าธรรมดาธรรมดาว่าซั่นซะ แต่ถ้าข้อยกิน หรือว่าผัวข้อยกินนี่ข้อยก็จะใส่อันนั้นนำเด้ ใส่สลัด แล้วก็ใส่ตอนมะเขือเทศนำ แต่ว่ามื้อนี้ก็เฮ็ดสไตล์นี้ไปก่อนพี่น้อง แต่ถามว่าลูกชายมักบ่ ลูกชายก็มักเด้ เพราะว่าลูกชายก็ค่อนข้างแบบอ้วนแด่จักหน่อย ก็กินง่ายๆ แบบนี้แหละ ถ้าใส่เนยก็อาจจะแซ่บไปอีกแบบหนึ่ง มันจะหอมว่าซั่นซะ อันนี้ก็เป็นหน้าตาแซนด์วิชพี่น้อง แล้วๆ แล้วข้อยก็จะมาแพ็คใส่อันกระดาษฟอยล์เด้อ เพราะว่าหยัง เพราะว่ามันสิง่ายในการกิน การเปิด การนำว่าซั่นซะ หลังจากนั้นข้อยก็จะเอาอันสตรอเบอรี่ สตรอเบอรี่นี่ข้อยก็ล้างใส่เกลือ แล้วก็ล้างใส่อันน้ำส้มเด้อพี่น้อง เพราะว่าทางนี้ส่วนหลายก็ล้างพงล้างผัก เขาเจ้าก็จะเอาน้ำซอกน้ำส้มมาใส่ว่าซั่นซะ แล้วก็ใส่เกลือ บางคนก็ใส่เบกกิ้งโซดา แต่ว่าข้อยนี้มันบ่มีพี่น้อง หรือว่าเป็นนำข้อยบ่ฮู้จักซื้อติบ่ ข้อยก็ว่าสิไปซอกมาซื้อมาใส่อยู่เวลาล้างหั้นล้างนี่ว่าซั่นซะ แล้วก็สิมาหั่นสตรอเบอรี่ สตรอเบอรี่นี่หั่นไปซีมไปเด้ แต่ว่าก็หวานหวาน ซื้อมาก็หลายมื้อแล้วพี่น้อง ก็สิมาหั่นให้ลูกชายไปกินนำ เพราะว่าลูกชายค่อนข้างจะกินหลาย กินแซนด์วิชแด่ กินแซนด์วิชแล้วๆ ก็สิได้กินแบบว่าสตรอเบอรี่ว่าซั่นซะ อันนี้เป็นเมนูอาหารว่างของลูกชายก่อนจะกินข้าวเย็นเด้อ